హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. ఈరోజు ఈ వీడియోలో అయితే పిల్లలకి పెద్దవాళ్ళకి చాలా బాగా యూజ్ అయ్యే ఒక మంచి ప్రోడక్ట్ నేను మీతో షేర్ చేస్తానండి. సో ఇప్పుడు నేను చూపించబోయే ప్రోడక్ట్ అయితే కంట్రోల్ ది నెబులైజర్. ఇదైతే పిల్లలకి పెద్దలకి కోల్డ్ కాఫ్ ఇలాంటివి ఏం వచ్చినా కూడా తగ్గడానికి ఇది చాలా బాగా హెల్ప్ చేస్తుంది. సో ఫస్ట్ అయితే మనకి బాక్స్లో ఏమేమి వస్తాయి అనేది నేను మీకు చెప్తాను. సో ఇక్కడైతే కంప్రెషన్ మిషన్ అండ్ అలాగే నెబులైజర్ కిట్ కంటైనింగ్ అండ్ నెక్స్ట్ వన్ అయితే అడల్ట్ మాస్క్ అండ్ అలాగే ఇంకొకటి చైల్డ్ మాస్క్ అండ్ నెక్స్ట్ వన్ అయితే 8 ట్యూబ్ మాన్యువల్ యూజర్ గైడ్ అండ్ అలాగే 8 ఫిల్టర్స్ ఇవన్నీ కూడా మనకు వస్తాయి. సో ఫస్ట్ అయితే మనం వీటిని ఎలా ఫిట్ చేసుకోవాలి అనేది నేను మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను. ఫస్ట్ అయితే మనం కంప్రెషర్కి ఇలా 8 ట్యూబ్ని ఫిట్ చేసుకోవాలి. అంటే మనం 8 ట్యూబ్ని ఎట్ సైడ్ అయినా కూడా ఫిట్ చేసుకోవచ్చు. సో ఒకవైపు కంప్రెషర్కి ఫిట్ చేసిన తర్వాత నెక్స్ట్ ఇంకొక వైపు అయితే మనం ఈ ట్యూబ్ని మెడిసిన్ ఛాంబర్కి ఫిట్ చేసుకోవాలి. సో ఇక్కడ నేను చూపించే క్యాప్ని మెడిసిన్ ఛాంబర్ అంటారు. సో ఇలా ఫిట్ చేసుకున్న తర్వాత నెక్స్ట్ దీనిపైన మనకి గ్రీన్ క్యాప్ని ఫిట్ చేసుకోవాలి. సో మనకి ఇక్కడ ఈ గ్రీన్ క్యాప్ అనేది కంపల్సరీ అండి. సో నెక్స్ట్ మనకి ఈ గ్రీన్ క్యాప్ అనేది కరెక్ట్గా ఫిట్ అయిందో లేదో ఒకసారి చెక్ చేసుకొని నెక్స్ట్ నేను ఇక్కడైతే వాటర్ పోసి చూపిస్తున్నాను. సో మనం ఈ వాటర్ ప్లేస్లో డాక్టర్ ఇచ్చిన మెడిసిన్ని ప్లేస్ చేసేసుకొని నెక్స్ట్ దీనిపైన క్యాప్ని పెట్టి నెక్స్ట్ మనం ప్లగ్ని స్విచ్ బోర్డ్కి కనెక్ట్ చేసేసి మనకి కంప్రెషర్లో ఇంకొక చిన్న స్విచ్ కూడా ఉంటుంది. సో ఆ స్విచ్ని కూడా మనం ఆన్ చేస్తే మనకి ఇది ఎలా వర్క్ అవుతుంది అనేది క్లియర్గా కనిపిస్తుంది. సో మనకి ఇదైతే బయట మెడికల్ షాప్స్లో కంటే కూడా అమెజాన్లో చాలా తక్కువకే వచ్చేస్తుంది. దీని కాస్ట్ అయితే మాకు 1000 పడిందండి. అదే మనం బయట కనుక మెడికల్ షాప్స్లో తీసుకోవాలి అనుకుంటే 1500 2000 ఇలా ఉంటుంది. సో నేనైతే మాత్రం ఈ ప్రోడక్ట్ యొక్క లింక్ కూడా కింద డిస్క్రిప్షన్లో ఇస్తాను. మీకు ఎవరికైనా కావాలి అంటే మీరు ఒకసారి చెక్ చేయొచ్చు. సో ఇలా మెడిసిన్ ప్లేస్ చేసుకున్న తర్వాత నెక్స్ట్ దీనికైతే మనం మాస్క్ని అటాచ్ చేసుకోవాలి. సో కిడ్స్కి అయితే కిడ్స్ మాస్క్ అండ్ అలాగే పెద్దవాళ్ళకైతే పెద్దవాళ్ళ మాస్క్ని ఇలా ఫిట్ చేసుకొని మనం ఆవిరి పెట్టుకుంటే సరిపోతుంది. సో నెక్స్ట్ అయితే ఇక్కడ నేహాకి నేను ఆవిరి పెట్టి కూడా చూపిస్తాను. సో మన డాక్టర్ చెప్పిన దాని ప్రకారం డైలీ 3 to 4 times వరకు మనం ఆవిరి పెట్టుకోవచ్చు. కానీ మనం ఆవిరి పెట్టిన ప్రతిసారి కూడా ఇవన్నీ కూడా నీట్గా క్లీన్ చేసేసుకోవాలి. నెక్స్ట్ అయితే నేను ఇక్కడ మెడిసిన్ వేసి కూడా చూపిస్తున్నాను. సో ఫస్ట్ అయితే మనం మెడిసిన్ ఛాంబర్లో గ్రీన్ క్యాప్ని ఫిట్ చేసేసుకొని నెక్స్ట్ డాక్టర్ ఇచ్చిన మెడిసిన్ని మనం ప్లేస్ చేసుకొని నెక్స్ట్ దీనిపైన క్యాప్ని ఫిట్ చేసి నెక్స్ట్ దానికి మాస్క్ని అటాచ్ చేసుకొని మనం ఆవిరి పెట్టుకుంటే సరిపోతుంది. సో ఇదండి వీడియో. ఈ వీడియో అనేది ప్రతి ఒక్కరికి చాలా బాగా యూజ్ అవుతుంది. సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అంతకంటే ముందు ఫస్ట్ టైం కనుక మీరు మా ఛానల్ చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయడం మాత్రం అసలు మర్చిపోవద్దు. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.